神様の愛に感謝を捧げます。 하나님 말씀 봉독 드립니다. 마태복음 5장 7절입니다. 마타이의福音書5章7節をお読みしましょう。 마태복음 5장 7절입니다. 마타이의福音書5章7節、日本語からお読みいたしましょう。せーの。憐れみ深い者は幸いです。その人は憐れみを受けるからです。アメン。 한국어로 또 한번 봉독합니다. 시작. 긍휼히 여기는 자는 복이 있나니 저희가 긍휼히 여김을 받을 것이며. 아멘. 긍휼히 여기는 여김을 받는 자. 오늘 주보에 점을 갖다가 제가 하나를 더 찍어서 긍인데 궁휼히 이렇게 썼네요. 요즘 한글을 쓰는데 그럼 가물가물해요. 궁인지 긍인지 생각이 참 났다가 이게 맞는 것 같기도 하고 저게 맞는 것 같기도 하고. 자, 그런데 이게 틀렸네요. 자, 인생들 만남에 있어서, 사람의 만남에 있어서 조그만 것이 악연이 되기도 하고 좋은 인연이 되기도 하고 그러는 것 같습니다. 人の人生の中で出会いがありますけれども、それが小さなことで良くもなったり悪くもなったりすると思います。 그래서 이 점을 잘못 찍으면요, 이게 남이 됐다가 점을 안 찍으면 님이 됐다가 그렇다 그러죠. ですね、小さい「つ」があるか「つ」が入ってないかとか点があるか点がないかで、違う言葉になってしまいます。 우리는 하나님의 그 은혜를 많이 받아서 서로 사랑하는 그런 관계가 되었으면 좋겠습니다. 私たちは神様の愛を持ってお互いにいい関係になりたいと思います。 한국말에 끼리끼리 모인다라는 말이 있습니다. 日本語のあれですと何でしょうね、類は友を呼ぶというんでしょうか、仲間が仲間を呼ぶと、同じような仲間が集まるというような言葉がありますけれども、 안 좋은 의미로 쓰이는 말도 있지만 다른 면에서 또 좋은 면에서 쓰이는 말도 될 것입니다. 良くも悪くも使う言葉であります。 하나님을 사랑하는 사람은 하나님의 사랑하는 사람끼리 모일 줄로 믿습니다. 神様を愛する者は神様を愛する者同士愛し合うことができます。 그러므로 긍휼한 마음을 가진 사람은 또 긍휼히 여기는 사람과 만나게 되는 줄로 믿습니다. ですから憐れみを受ける者また憐れむ者と会うようになっています。 우리는 항상 하나님의 마음을 가지고 긍휼히 여기는 그러한 자리에 있기 원합니다. 私たちはいつも神様の心を持って神様の憐れみの心を持っていきたいと思います。 금년 1년의 표를 오늘 본문의 말씀을 가지고 나가려고 합니다. 今年1年のですね、御言葉といただく御言葉としてこの御言葉をいただきたいと思います。 긍휼히 여김을 받는 자. 憐れみ深い者は幸いです。 하나님께 우리가 긍휼함을 받기 위해서는 오늘 본문 말씀에는 너희가 긍휼히 여겨라라고 말씀하고 있습니다. 私たちが神様の憐れみを受けるものとなるためにまず私たちが憐れむものでありたいと思います。 하나님도 우리에게 있어서 먼저 긍휼을 가지고 다가와 주셨습니다. なぜならばイエス様の方でも私たちにですね、先に憐れみを持って近づいてきてくださったからです。 이 긍휼은 성경 전체에 흐르고 있습니다. この憐れみというものは聖書全体に流れています。 하나님의 긍휼하심이 없으면 우리가 하나님 앞에 나갈 수도 없고 もし神様の憐れみがなければ私たちはイエス・キリストを通して神の前に出ることもできませんで 우리가 した 또한 し、 구원받을 자리에 설 수도 없습니다. また救われるべき資格もないものでありました。 하나님이 우리를 바라보시고 긍휼히 여기셔서 우리가 구원받을 수가 있습니다. 神様の憐れみによって、ただ憐れみによって私たちは救われたのであります。 제가 어렸을 때 사춘기 때 어머니의 마음을 몹시 아프게 한 일이 있습니다. 牧師が思春期の頃でありました母の心を痛めたことがあったんですが、 아버지의 사업이 실패하셔서 가정이 굉장히 어려웠을 때였습니다. 父親の事業が失敗し大変な苦難の中にありました。 조그만 방에 온 가족이 함께 모여서 살아야 됐습니다. そして兄弟が多かったんですけれども、狭い部屋で一人皆さん家族全員がその部屋で暮らしました。 락 음악에 빠져서 미쳐서 살았었던 때인 것 같습니다. その時はですね、ロック音楽に溺れていた時でありました。 그때 어떤 일이 있었는지 잘 모르지만 굉장히 좀 불편한 그러한 심기 가운데 어머니께 어머니 왜 저를 낳으셨나요? 하고 얘기했던 적이 있어요. どのようなことでその言葉を言ってしまったのかは覚えていないんですけれども、お母さんなぜ私を産んだのですかというふうな言葉を言ったことだけ覚えています。 어머니는 아무 말씀도 안 하시고 그저 혼자서 눈물을 흘리시는 것 같았습니다. その時ですね、母はですね、何も言わなかったんですけれども、一人で泣いていらっしゃったように思います。 우리는
하나님 앞에 나갈 때에 때로는 하나님이 없는 것 같이 느껴질 때도 있어요. 私たちも神様を信じると言いながら、神様はどこにいらっしゃるのですかという時がないんでしょうか。 하나님 왜 나를 여기 보내셨나요? 神様なぜ私がここにいるんでしょうかといったこと 내가 がないん 빨리 で 이 しょうか。 세상에 내가 없어지면 좋겠어요. 私なんかいなかった方が良かったんではないでしょうかといったこと 때로는 がないんで 하나님 しょう 예수님 빨랑 와주세요. 그냥 천국 그냥 가고 싶어요. か。神様もう私ね、もういいからもうそろそろ天国早く行きたいですよといったことはなかったんでしょうか。 우리는 그냥 가볍게 내뱉는 그런 말일지도 모르겠습니다. 私たちはそのように軽くつい言ってしまう言葉かもしれませんが、 그런데 하나님은 그 말 한마디 한마디에 혹시 마음을 아파하고 계시나 하는지요. 神様はその言葉に対してどのように心を痛めておられるでしょうか。 하나님은 우리가 어떤 말을 하든지 항상 우리를 살펴보고 계십니다. 私たちがどのような言葉を吐いたとしても、神様は私たちの心を顧みてくださいます。 마치 부모님이 자녀를 바라보면서 그 마음을 절대로 자녀에서 떠나지 않는 것처럼요. 両親が、親がですね、子供をいつも顧みて、子供のことをいつも忘れないでいるのと同じではないでしょうか。 며칠 전에 미카가 동경에 이제 공부하러 며칠 동안 갔었던 적이 있습니다. 娘がですね、何日間の間、年末ですけれども、勉強のためにちょっと家を離れました。 그런데 항상 집안에서 같이 생활해서 있었기 때문에 어디 혼자 이렇게 보낸 일이 별로 없었습니다. 今までですね、どこかに行ったとしても父親が一緒に行くか母親が一緒に行くかだったんですけれども、今回は生まれて初めての一人旅でありました。 그리고 학교에서 뭐 단체형을 간다 그래서 집을 빈 일은 있지만 혼자 어디를 떠난다라고 이렇게 보낸 일이 없었습니다. 修学旅行とかですね、学校の行事とかで誰かと一緒に行くことがあっても一人で行くということは生まれて初めてでありました。 근데 동경에 가니까 뭔가가 가슴이 뻥 뚫린 그런 기분이더라고요. そんな遠くではないとおっしゃるかもしれませんけれども、心の中に大きな穴が開いたように感じました。 밥을 먹어도 뭔가가 여기가 비어 있는 것 같고요. 何かお腹に入れてもですね、なんかお腹いっぱいにならないし、 어떤 일을 해도 자꾸 생각이 나고요. 何かをしていてもいつもどうしてるかなと思い出すし、 이것이 부모가 자식을 향한 생각이 아닌가 하고 깨달았습니다. これがですね、親がこう思う心ではないかなと思いました。 저보다 더 선배되어 주시고 皆さん、私たちよりも先輩の方たちは 많은 경험이 있으시기 때문에 皆さん経験もたくさんあると思い 저보다 ますの 더 で、 많은 것을 느끼시라고 믿습니다. もっとたくさんのこと、それぐらいでと思われるかもしれません。 부모의 마음은 자식을 향한 마음으로 항상 생각하고 있습니다. いつもですね、親というのは子供のことを考えています。 그처럼 우리 하나님은 우리를 늘 생각하고 기억하고 계십니다. 神様も私たち、神様の子供のことをいつも考えておられます。 하나님은 우리의 이름을 하나님의 손바닥에 새겼다고 말씀하고 神様は 계십니다. 私たち一人一人の名前を神様の手に名前を書き込んで刻んでおいたと書いてあります。 하나님은 국률 가운데 우리를 창조하시고 우리를 인도하십니다. そして神様は憐れんでくださって私たちのために死んでくださり、そ 죄 して 지은 私たちを作 인간을 ってくださいました。 죄 지은 인간을 국률 가운데 구원해 주셨습니다. 私たちが罪の中にいるときに憐れんでくださって先に呼んでくださいました。 하나님은 국률하신 神 하나님이십니다. 様は憐れみ深い方であります。 그래서 하나님을 믿는 사람도 神様を信じるクリスチャンも 하나님을 닮은 사람도 국률하는 줄로 믿습니다. 私たちは神様の子供として神様に似ていくこの憐れみ深い性質を持っていくべきだと思います。 벌써 몇 년 지난 것 같은데 우리 교회 성도님들 은사에 대해서 한번 앙케이트를 한번 조사한 적이 있습니다. もう何年も前になりますけれども、賜物診断ということですね。皆さんで一度アンケートをして見たことがあると思います。 개인이 다른 은사를 가지고 있습니다. 皆さんそれぞれが違う賜物を神様からいただいています。 그래서 참 신기한 게 모든 사람들의 은사를 모아서요. 이렇게 한 표를 이렇게 정해서 점을 이렇게 찍어 보니까 거의 둥그런 원처럼 이렇게 보이는 거예요. 皆さんそれぞれのデータをですね集めまして、そして集計してみましたけども、本当に不思議なことに大体バランスよくですね円を描く結果となりました。 그것은 뭐냐면 역시 하나님의 교회는 하나님께서 필요한 사람을 필요한 것을 필요한 은사를 모두 충분히 주셔서 완벽하게 이루신다라는 것을 느꼈습니다. それはですね、神様の教会というのはそれぞれに違うものを与えていたとしても、それが全部集まった時にキリストの体を形成すべく本当にバランスよく一つのものを形成しているということがよく分かりました。 그리고 성도님들 은사표에 대부분 전체적으로
강한 성향이 나타난 것이 뭐냐면 사람을 긍휼히 여기는 마음이 있었습니다. そして特徴的だったのは全体的にですね、非常に皆さんが憐れみを持っているという非常にこの憐れみの心が強いという結果が特徴的でありました。 야마나시 중앙교회의 은사의 특성은요, 긍휼히 여김을 가진 거예요. 山梨中央教会の特徴であるかなと思います。この憐れみの心というのは特徴であるかなと思い 다른 ます。 교회보다 긍휼히 여기는 마음이 정이 굉장히 많으세요. 本当にですね、他の教会に比べてこのように情が深い、そして憐れみ深いという特徴があるのではないかなと 이것도 思います。 하나님의 은혜인 줄로 これも 믿습니다. 神様の恵みでありますね。 하나님이 긍휼하시기 때문에 하나님을 닮은 자는 긍휼해야 됩니다. 神様はこのように憐れみ深い方でありますから、私たちもそれに似ていくべきであります。 이것은 성경에 보면 이러한 사상이 흐르고 있는데 聖書にこのような思想は全体に流れていますけれども、 하나님의 그 뜻이 율법에 잘 나타나 있습니다. この神様の御心というのはこの律法というものによく表されています。 사실 율법은 형식에서 끝나면 안 되는 こ 것입니다. の律法というのはただ形式的なもので終わってはいけません。 사람을 죽이지 말라라고 기록되어 있습니다. 例えば人を殺してはならないという律法がありますが、 사람을 죽이지 말라는 것은 내가 사람을 해하지 않으면 뭐 그럼 난 율법을 지켰지 이것으로 끝나라라는 말이 아니에요. 私ね、人を殺してはならないって言ってるけどね、私人を殺したことないからね、ちゃんと律法を守ってるよ、それで終わってはいけないんです。 그 원뜻은 무엇입니까? その本心は、 원뜻은 서로 사이좋게 사랑하면서 살아라라는 말이 있습니다. その本音はですね、殺さなければ憎み合ってもいいということではなくて、愛し合っていきなさいということが本音であります。 우리 이현숙 집사님 예를 들면 가정에 지호하고 승화하고 막 싸우고 있었어요. 例えばですね、千穂君とね、スンホ君が兄弟喧嘩をしていたとしましょう。 뭐냐면 사탕을 내가 하나 먹을래, 두 개 먹을래 그러면서 서로 싸우고 있었어요. お前が1個なのか、もうお兄ちゃんが2個なのに僕も2個ちょうだいと言ってね、喧嘩してたとします。 이현숙 집사님이 지호한테 이렇게 얘기한 거예요. そしたらお母さんは、千穂君のお母さんが千穂君に言います。 너가 하나 먹고 승우한테 2개 줘 그랬어요. お兄ちゃんだからね、千穂が1個食べて、弟のね、スンホ君に2個あげればいいじゃんってお母さんが言ったとしま 그 말은 숫자 계산을 하라는 얘기입니까? す。それは数をちゃんと考えなさいということでしょうか。 그게 아니라 동생을 사랑해라라는 말입니다. それは弟をよくね、面倒見てやりなさい、可愛がってあげなさいということでしょう。 말에는 그 원뜻이 있습니다. 本音というものがあります。 그 표면적으로 그래 알았어 나는 사탕 하나 먹고 동생은 2개 주면 되지 이걸로 난 다 했어 이걸로 끝나라는 얘기 아니죠. それはですね、千穂君がね、お母さんが1個食べてね、で弟には2個あげろって言うから、はい、これでいいでしょ、終わり。こういうことではありません。 동생을 더 사랑하고 예뻐해줘라 이런 말이 들어있는 거 아닙니까? それはですね、お母さんがもっと弟のことをよく可愛がってあげてねという本音が入っているんです。 율법도 우리에게 그렇게 말씀하고 律 계십니다. 法も同じであります。 더 사랑하라고 우리에게 말씀하고 계세요. 殺してはならないということは愛し合いなさいということを言ってるんです。 성경에 있는 대로 나 이거 했으면 됐어 하고 이렇게 의무를 다하라는 얘기가 아닙니다. 殺してはならないと言ったからね、守ればいいんでしょ、はい終わりというこのように義務を果たしなさいという意味ではありません。 이런 율법 가운데 하나님의 긍휼하심이 나타나 こ 있습니다. のような律法には神様の憐れみが含まれています。 하나님은 연약한 자의 편이 되어 주십니다. 神様は弱い者の味方です。 특히 과부와 고아들은 하나님 편이 되어 준다고 말씀하셨습니다. 特別に神様が教会にこのやもめ、そして孤児の世話をしなさいとあります。 이스라엘은 수확하는 때가 옵니다. イスラエルが収穫の時を迎えて、 그때 낙엽을 갖다가 낙엽이 아니라 이삭을 갖다가 떨어뜨리라고 얘기합니다. その収穫の時にですね、全部こぼれたものを集めるのではなくて、わざと落ち葉を落としておきなさいというふうに言いました。 혹은 수확을 하다가 떨어진 그 이삭을 다시 줍지 말라고 그냥 내버려두라고 말합니다. もし自分の意図しないところで落ちたとしても、それ落ちてしまったと拾い集めるのではなくて、わざとむしろ落としなさいとあります。 왜냐하면 그것을 가지고 힘이 없는 사람, 과부나 고아들이 주워다가 그거 가지고 밥을 해 먹으라고 그래요. なぜならばそれを食べてやもめとかですね、孤児とか身寄りのない人、頼りのない人たちを生かすためであります。 성실한 사람은 아이고 하나라도 쌀 한 톨도 아깝지 하고 주실 수도 있을지 まあ 모르겠습니다. 誠実な方はですね、いや、後片付けもちゃんとしないとね、きれいに掃除していかないとねとおっしゃるかもしれませんが、 그러나 하나님은 그거 주지 말라고 神 얘기합니다. 様はわざとそれを落としなさいとおっしゃいました。 하나님의 사랑이 담겨 있는 줄로 それは神 믿습니다. 様の愛のが含まれていることであり 하나님의 ます。 긍휼하심이 거기에 있습니다. 神様の憐れみがそこに入っているんです。 과부하면 성경에 나오는 여러 과부들이 있습니다. やもめというのはいろいろ聖書に出ていますけれども、 루시라는 과부를 기억합니까? ルスという方を覚えていらっしゃるでしょうか。 시어머니는 나오미라는 사람이었습니다. 彼の義理のお母さんはナオミという人でした。 이 나오미는 자기 고향을 떠나서 모압의 기근을 피해서 모압으로 이사를 갔어요. ですね、モアブというところに引っ越しをしたんですけれども、 그런데 같이 데려간 아들들이 그 모압 여인들과 결혼을 했습니다. 一緒に行った息子たちはその現地のモアブの女性と結婚するようになり、 그런데 장남으로 시작해서 그
그 남자들이 아들들이 다 죽어버린 거예요. 男の兄弟みんなそこで亡くなってしまいました。 나오미도 과부가 되고요. ナオミもやもめになり、 그 아들 둘이 있던 아들도 죽어버리니까 다 과부가 돼버렸습니다. 自分の息子の嫁たちもやもめになってしまいました。 여러분 세상에 그런 일이 있을까요? 皆さんこのようなことがあるんでしょうかね。 집안에 과부들만 모이면서 살았습니다. やもめの家族になった、やもめばかりの家族になってしまいました。 피치 못해 베들렘이라는 곳으로 다시 나오미는 돌아오게 됩니다. そしてしょうがなくてベツレヘムというところに戻ることになりますが、 그때 루시라는 며느리가 시어머님을 끝까지 따라가겠습니다 하고 따라가요. その時嫁のですね、ルツという女性が、私はあなたの神様についていきます。あなたの神は私の神ですとついていくことになります。 다른 며느리들은 야 아직 너 젊잖아 빨리 제가 해라 그랬더니 아이 저는 어머님 따라가고 싶은데 어머님 그렇게 말씀하니까 할 수 없네요. 그리고 도망갔습니다. 他のお嫁さんたちはですね、あなたたちはまだね若いのにねやもめになってしまったから早く新しいお婿さんをね迎えて新しく出発しなさいと言ったら、お母さん私はついていきたいんですけれどもね、お母様がそうおっしゃるのであればと言って本当に言ってしまったんですが、 나오미를 따라간 룻은 베들렘에서 살았습니다. ナオミというその義理のお母さんにですね、ルツはですね、あなたの神は私の神ですとついていきました。 그 베들렘에서 보아스라는 사람을 만납니다. そのベツレヘムでボアズという親戚に会うことになります。 그 사람이 경작하고 있는 밭에서 이삭을 주면서 밥을 먹고 살았습니다. 彼女はですね、そのボアズという親戚がやっているその農地の中で、落ち穂を拾いまして、そして義理の母を助けることになります。 보아스는 그 모습을 보았어요. ボアズがそれを見るんです。 참 아름다운 여성이다. 本当に義理のお母さんでありながらよく仕えている本当に賢いお嫁さんだ。 무엇보다도 시어머니를 저렇게 정성스럽게 모시는 사람은 참 훌륭한 사람이다. 本当に実の母でもない本当に義理のお母さんに対してそのように仕えるお嫁さん、本当に 그래서 賢い。 종들에게 말하기를 너희가 수확을 할 때에 이삭을 많이 떨어뜨려 놔라 이렇게 얘기합니다. ですから、そしてしもべたちにですね、わざと言いますね、女性のために、ルツのためにもっと落ち穂を落としてあげなさいと。 룻은 그것을 많이 주워다가 시어머님과 잘 먹게 되었습니다. ルツはその落ち穂を拾って、その義理のお母さんと生活することになります。 나오미의 지혜에 의해서 보아스와 결혼하게 됩니다. そしてナオミの知恵によってルツはボアズと結婚することになります。 그리고 이 자손으로 나중에 다윗이 나오게 됩니다. その子孫として後でダビデが生まれ、 다윗의 자손으로 예수 그리스도가 탄생하게 되는 ダビデの子孫 것입니다. としてイエス・キリストが生まれになることになります。 할렐루야. アーメン。 국률함은 우리가 상상할 수도 없는 역사가 일어납니다. このように憐れみというのは私たちの想像を超えたことが起こります。 그저 보아스는 이삭을 한 줌 떨어뜨렸을지 모르겠습니다. ボアズはただその落ち穂をちょっとだけ多く落としただけかもしれませんが、 그 이삭이 후에 인류를 구원할 이삭이 될 줄 누가 알았습니까? その落ち穂がですね、全人類を救うイエス・キリストを生まれることができるようにする家系になるとは誰が想像したでしょうか。 하나님은 국률이 여기는 자를 축복하십니다. 神様は憐れむ者を祝福してくださいます。 보아스는 예수님의 조상이 되었습니다. ボアズはこのようにしてイエス・キリストの先祖となりました。 할렐루야. アーメン。 성경에는 그래서 이렇게 하라고 우리에게 권면하고 ですから 있습니다. 聖書はこのように私たちに憐れみ深いものになりなさいと教えています。 우리가 야마나 중앙교회를 오늘날까지 오면서 여러분들의 은사가 많이 발휘되는 것을 봅니다. 本当に山梨中央教会に神様が多くの賜物をそれぞれに分け与えてくださって発揮しているのを見ます。 때로는 홈레스에게 집을 구해서 주는 그러한 모습도 얘기를 들었습니다. 昔はですね、ホームレスの方にですね、家を探してあげて、そして契約までさせてあげたという話も聞いたことがあります。 근데 그분은 집에서 안 자고 항상 밖에 나와서 잔다 그러죠. 慣れないからせっかく与えられた家でですね、寝ないで、慣れてる橋の下で寝ていたという話も後で聞きましたが、결과는 어떻게 됐든 섬기는 모습이 아름다운 줄로 믿습니다. 結果がどうであれですね、そのような方にかわいそうだと思って家を求めてあげるその仕える姿が美しいと思います。 때로는 우리가 봉사하고 헌신하고 도와주면서 상대방이 그러면 아이 저거는 쓸데없어 안 도와줘도 돼 이런 마음이 가지기 쉽습니다. 私たちがですね、使えようとするときに、いやあの人は大丈夫でしょう、私たちはそこまでしなくてもいいでしょうというふうに思ってしまうことがあるかもしれません。 이런 마음 가지지 말고 상대방이 그렇더라도 그건 상대방이 그걸 받지 못하는 그릇이고 돕는 것은 하나님 기억해 주신 줄로 믿습니다. もしですね、そのように私たちが使えたことを、相手が拒絶したり、あるいは他の人が何か言うかもしれません。それはその人の祝福であり、また私たちは使えるものに神様が特別に祝福を与えてくださいます。 마지막에 국률이 여김을 받는 자라는 이런 주제로
심판의 때의 국률에 대해서 한번 생각해 보려고 합니다. 最後にですね、裁きの時の憐れみについて考えてみたいと思います。 이 국률과 심판은 연관이 있습니다. この裁きと憐れみというのは切っても切れない関係にあります。 세상에 심판은 여러 군데 있었습니다. 今までですね、裁きというのはたくさんありますけれども、 현재까지 인류의 큰 심판은 노아의 홍수가 제일 큰 심판이었습니다. 今までではノアの洪水がその一つであるでしょ 세계에 부분적인 심판이 う。 있었어요. また世界にもある一地域での裁きはありました。 우리가 잘 아는 소돔과 고모라가 그렇고요. ソドムとゴモラもそうでしたし、 로마가 멸망했는데 어떻게 멸망했는지 우리가 알 수가 ローマ 없습니다. もそうでした。 그런데 성경을 보면 그 근거를 찾을 수가 있어요. でも聖書を見ますとその根拠を見ることができます。 표면적으로 소돔과 고모라가 왜 멸망했다고 합니까? なぜソドムとゴモラが滅びたのでしょうか。 거기에 동성연애가 성행했습니다. 同性恋愛がそこで流行し、 하나님의 천사가 소돔과 고모라 성에 들어갔는데 동네 사람들이 떼거지로 막 모여들었어요. 天使がその町に入った時にもですね、町の人たちがそれを襲おうとしました。 그리고 저들을 내가 상관하겠다. 저들을 끌어내라. 이렇게 얘기하는 거예요. その天使をかくまっている家にですね、あの人たちを出しなさいと言ったんです。 내가 저들을 알아야 되겠다. 내가 상관하겠다라는 것은 성적인 행위를 나타내는 그런 단어입니다. それはですね、その人たちと性的な関係を持つということを意味しています。 사람들은 천사는 성경에 남성으로 표현되어 있어요. 天使というのは聖書には男性として表現されています。 그래서 동성연애가 그 마을에 성행했다는 겁니다. 言い換えればですね、その天使として訪れたその男性として訪れた人たちを出せと引っ張り出してこいと言ったということは同性恋愛を意味します。 그런데 거기까지 가기까지는 많은 일들이 있는 겁니다. そこまで行くまでに多くのことがあったでしょう。 그 세상의 마지막 때도 소돔과 고모라와 같은 현상이 일어난다고 말씀합니다. また世の終わりにもこのソドムとゴモラのようなことが起こると聖書は言っています。 동성연애라는 것은 하나님의 뜻은 생각 안 하고 자기의 욕정, 자기의 생각대로만 살아가는 것을 의미합니다. この同性恋愛というのも神様の御心に反して自分の考えのまま自分の思いのままに生きることのうちの一つです。 거기까지 이르렀다는 것은 이제 하나님의 법을 찾을 수 없이 사람의 생각으로만 꽉 찼다는 것을 의미합니다. そこまで至ったということはもうすでに神様の御心はさておいても人の考え、人の思いのままに自分勝手に生きていた世の中になっていたということを意味します。 다시 말해서 내 생각만 하기 때문에 당시의 시대는 국률함을 찾아볼 수가 없는 거예요. ということはですね、自分の考えを中心に生きていきますから、憐れみとは程遠い世界であります。 그리고 연약한 자, 그리고 과부와 고아와 이런 사람들을 돌보는 그러한 사회가 아니었다는 겁니다. ということはですね、弱い者、立場の弱い者、あるいはやもめ、孤児、このようなことを顧みるような時代ではなかったということです。 그래서 우리가 이 시대에 우리가 해야 될 일이 있어요. 私たちがこの時代にすべきことがあります。 주님 오실 날까지 이것을 포기하면 안 돼요. 神様が来られるまで私たちはこれを諦めてはいけません。 국률이 여기고 사람을 도와주는 겁니다. 神様の憐れみの心を持って神様に仕え、人に仕える 하나님의 こと 사랑을 です。 세상에 나타나는 겁니다. そしてそのことを通して神様の愛を世に見せることです。 마지막 때는 이런 것들을 찾아보기가 힘든 시대가 됩니다. 終わりの時代にはこのようなことを見られるでしょうかというふうに聖書は書いています。 세상은 사랑이라는 것을 다른 포장지로 사용합니다. 人はですね、愛というものを他の包装紙で包んでしまいます。 하나님께서 말씀하신 사랑이 아닙니다. 神様がおっしゃっている神の愛ではないものにしてしまいます。 약자를 보호하라 하면서 불법을 행하는 겁니다. 弱い者、弱者を助けなさい、守ってあげなければいけないと言いながら神の御心に反するものをきれいに包んでしまってオブラートをかけてしまうんで 마지막 す。 시대에 우리가 이것에 혼동하면 안 돼요. 私たちがこれをちゃんと見分けなくてはなりません。 깨어 있어야 합니다. 目覚めていなければわかりません。 정말 국률한 게 무엇인가를 알아야 本 됩니다. 当の憐れみというのが何かを知らなければなりません。 하나님의 사랑이 흐르도록 해야 됩니다. 神様の愛が本当に流れなければなりません。 마지막 시대는 이것들이 점점 소멸해 버려요. このようなことは終わりの時代にどんどんなくなっていくはずであります。 불법을 성행하는 자들이 세상을 지배하게 됩니다. そして不法を叫ぶ者がこの世を支配するようになります。 그러면 이 시대에 우리가 해야 할 일은 바로 주님의 국률함을 회복하는 것인 줄로 믿습니다. 私たちはこの終わりの時代にしなければならないことは神の御心に従って神様の愛を表すことです。 이것을 행함에 있어서 쉬운 것은 아닐 겁니다. これは簡単なことではないかもしれません。 힘든 많은 일들이 있을 거예요. 辛いこともあるかもしれません。 내게 있는 것을 내가 잘라서 드려야 될 그럴 때도 있을지 私 모르겠습니다. が当然受けるべきものを自分が受けないで他の人に与えなければいけない時があるかもしれません。 내가 때로는 하나 먹을 것 잘라서 절반을 다른 분들을 드려야 될지도 모릅니다. 私が一つ食べたいと思うものを食べないであるいは半分切って譲らなければならないかもしれません。 그리고 하나님은 이것을
기뻐하십니다. でも神様が喜ばれるのであります。 다른 사람을 국률이 여기는 것을 하나님 기뻐하세요. 本当に神様は憐れみの心を持っていることを喜ばれます。 그래서 교회가 다른 교회를 도와주는 교회가 됐으면 좋겠습니다. 教会がですね、本当に外の人たちを助けることができるようになりたいと思います。 우리 개인이 다른 개인을 또 도와주는 우리 개인이 되었으면 また 좋겠습니다. 個人のレベルでも個人で個人を助けることができるようになりたいと思います。 주님 오시는 그날까지 포기하지 않고 끝까지 국률이 여김을 주는 교회, 받는 교회가 되길 원합니다. 神様が来られる時までこの憐れみを実践していく教会になっていきたいと思います。 1년 동안에 하나님 기뻐하시는 것 이것 행하면 좋은 교회, 하나님 칭찬받는 교회가 될 줄로 믿습니다. そして神様にお褒めの言葉をいただく教会になりたいと思います。 기도하겠습니다.